이게 아시아 판매 1위래요. 무려 10일 체험 무상 환불제. 안 쓸 이유가 있어요? 작고, 가볍고, 예쁘고, 성능 좋은 헤어 드라이어. 어디 거냐고요? 일상을 더 편하게 만들어준 라이펀. 초경량 300g도 안 되는 무게로 진짜 가볍고요. 강력한 바람으로 3분 건조 끝. 2억 개의 음이온으로 모발 손상이 적고 정전기 방지는 물론 모발 건조함이 확실히 줄었어요. 라이펀 헤어 드라이어만으로 볼륨과 컬을 쉽게 살릴 수 있어요. 미세 필터 있고 선 꼬임이 없고 어린이 모드 순환 모드로 자극 없이 쓸 수 있고 라이펀 전용 트래블백에 담아 여행 갈 때도 챙기기 좋아요. 일상과 여행을 여유롭고 더 편하게 만들어준 라이펀. 한번 써보니까 매일 손이 가는 헤어 드라이어예요.